기침하는 방법을 바꾸십시다. 코숨 기침법입니다. 기침도 구강호흡이거든요. 입을 벌리고 기침을 시원해질 때까지 하게 되면 목구멍이 찢어질 듯이 아프죠. 저는 최대한 입을 다물고 코 기침을 하라고 하죠. 기침이 나면 수건으로 입을 막고 기침 소리를 들키지 않으려는 것처럼 하라고 설명합니다. 그래야 기침이 빨리 멈추고 기침으로 기관지가 더 많이 상하게 되는 일을 막을 수 있습니다. 기침이 한번 시작되면 배창자가 꼬일 정도로 식은땀이 흐를 정도로 기침을 해대던 COPD 진단을 받은 75세의 할머님께서 입을 틀어막는 기침법을 배우신 후 기침을 다스리는 방법을 알게 되었다고 말씀하셨습니다. 코숨 기침법이죠. 기침이 빨리 멈춥니다. 코숨 기침법은 기침할 때 기관지를 보호하는 또 한 가지의 훌륭한 방법이 됩니다.